우리 아들 대자로 뻗고 잡니다. 밤낮이 바뀌어갖고는 낮에 이렇게 뻗어서 주무세요. 아드님, 일어나서 식사하셔야죠. 아드님, 아들. 더워서 다리는 다 내놓고 기절하셨어. 아들, 아들, 일어나셔야죠. 그만 주무세요. 아드님, 우샤샤 만세. 아이고 죽겠다. 승기야, 일어나. 밥 먹어야 돼. 아들? 읍스. 읍스. 방구 끼셨어요. 아드님? 아이고, 다리 길어. 아들, 밥 먹어야지. 일어나세요. 일어나세요. 아들. 아들. 일어나세요. 아들.